আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, আজকে আমরা নতুন একটা ব্লগ শুরু করছি। আজকে আপনারারে দেখাইমু আমরা আখনি করমু চিকেন দিয়া। চিকেন দিয়া একবারে বাংলাদেশি আখনি, টাটকা আখনি করমু সিধা। মানে খাইলে খাইছে খাইছে লাগবো সিধা। দেখতা পাররা চিকেন অলরেডি বুনা অইগেছে, চিকেনটা বুনিয়া রাখা অইছে। বড় দেখতেও লাগের, খুব মজা অইবো। আর আমরা আলহামদুলিল্লাহ অউ হান্ডির মাঝে এখন খুব বওয়াইমু, আপনারারে দেখাইমু ইনশাল্লাহ আখনি কিতা কিতা দেওয়া অয় না অয়। হেরেদি আমরা একটা জিনিস দেখাইলে, আমরা ফতার লাগি খানি রান্ধা অইছে, যেটা তা কারি, ইটা কিং ফুরন দিয়া, আলু দিয়া, স্প্যানিশ দিয়া, খুব মজার একটা কিতা অইছে। আজকে ফতাওয়ালা বাইশ অইবো, হাইঞ্জা তো বাইশ, ফতা তো বাইশ, কিলা যে পেটে যার তো আল্লায় জানে। বালা বাদাম অইবো আজকে ইনশাল্লাহ, দোয়া করবা হকলে। এই মুহূর্তে তেল দেওয়া অইলো আখনির লাগি। থুড়া একটু তেল দিয়া বাগার লইবা, পেঁয়াজ দিয়া। আলহামদুলিল্লাহ, এবলা দেওয়া অইবো তেজপাতা, দারচিনি, এলাচি আর পেঁয়াজ ছাড়া অইবো। দিয়া দিলে একটু বিরান করা অইবো, লাল করা অইবো। ইখানর মাঝে দেখতা পাররা আলু বয়েল রাখা অইছে, এগুন দিয়া আলু চপ বানানি অইবো আজকে। বেড়জাম দিয়া, আলু দিয়া, সকলটা দিয়া আলু চপ বানানি অইবো, খাইতে খুব টেস্টি অয়। বিরিয়ানির মাঝে লবণ দেওয়া অইলো। চিকেনও দেওয়া আছে, একটু কমাই দেও, বেশি দিও। দেখতা পাররা পিয়াজ লাল অইগেছে, এখন তো চাউল ছাড়াই দেওয়া অইবো। বাসমতি চাউল, ইটা 1 নম্বর বাসমতি চাউল, 2 নম্বর কুনু কারবার নাই। ও চাউল এবলা 5-7 মিনিট চাউলরে লাড়িয়া একটু লাল করা অইবো, এরপরে গিয়া আপনার চিকেন ছাড়া অইবো। তো আমরার তো এর লাগি ইলেকট্রিক কুকার, এর লাগি একটু বেশি টাইম লাগে। প্রেশার কুকার অইলে একটু স্লো করা যায় বা গ্যাস কমানি বাড়ানি যায়। তো আমরা ইলেকট্রিক কুকারও নাই, একটু টাইম লাগে বেশি। এরপরে আলহামদুলিল্লাহ আমরা তো আজকে 18-19 বছর ধরি চালাই চললাম, আলহামদুলিল্লাহ ভালো চলে। এখন খুব চাউলটা গুলিয়া রাখা অইবো, ইটা লাল অইবো, এরপরে গিয়া আপনার ইটারে কিতা করা অইবো, চিকেন ছাড়বো। এখন দেখতা পাররা রাইসটা একটু লাল অইয়া আইছে, এখন আমরা চিকেন ছাড়ি দিমু ইনশাল্লাহ। চিকেন দেখতা পাররা, চিকেন ছাড়া অইবো। বিসমিল্লাহির রহমানির রহিম। এখন একটু লাড়িয়া দেওয়া অইবো মিক্স করিয়া, আর পানি দিয়া স্লো রাখা অইবো। এখন একদম পানি না। এখন একটু পানি দেওয়া অইবো, পানি দিয়া আর গুড়িয়া রাখলে অইবো। অতটা একটু দেও পানি। একটু লাড়ি দে গুরু, পানি দেখান অই যাবো। একটু লাড়ি দে গুরু। পানি দেখান দিছো, ওখানে কিতা অই যাবো, বই যাবো। আস্তে উল্টা। ঠিক আছে, আলহামদুলিল্লাহ, এবলা রাখা অইবো গুড়িয়া, দেখা যাক কিতা, কতখান অয়, বাদে দেখাইমু ইনশাল্লাহ। দেখতা পাররা আখনির উতরানি লইলিছে, আস্তে আস্তে পানি টানলে ইনশাল্লাহ আপনারারে দেখাইমু কন্টিনিউ কিতা অয়। আর রাখা অইবো 10-15 মিনিট। আলু চপর লাগি পিয়াজ কাটা অইছে, কাঁচামরিচ কাটা অইছে, ধনিয়া পাতা কাটা অইছে, কাটিয়া রাখা অইছে, বাদে বানানি অইবো। এখন শুধু আখনি বানানি অর, আর ইফতারর আগে এগুলা বানানি অইবো। আলহামদুলিল্লাহ, দেখতা পাররা আমরার আখনি অইগেছে, খুব সুন্দর আখনি অইছে, একবারে জরজরা অইছে। এখন খুব ঘি দেওয়া অইবো, ঘি দিয়া রাখিলে অইবো। আমরা ওটা গাইয়া ঘি দেই, 1 নম্বর গাইয়া ঘি, একবারে ফিনফিনা ঘি, বুঝছইন নি? তা খাইলে খাইছো খালি লাগে সেটা। দেখরা এনি কিজাত মজার আখনি অইছে, ইয়া মালিক, লাগের ইফতারর আগেও খাইতাম। গেরানে গরো বওয়া যার না, এমন অবস্থা। এখন ঘি দেওয়া অইগেছে, এখন গুড়িয়া রাখিলে অইবো। আর কত সময় নাই নি? ফুটি গেছে তো না? ফুটি গেছে, আরো 5 মিনিট। ফুটি গেছে, আরো 5 মিনিট একটু স্লো গ্যাসে রাখা অইবো, রাখিয়া বাদে নামানি অইযিবো। জাজাকাল্লাহ, ইনশাল্লাহ দেখা অইবো ইফতারর সময় আর যেটা বানাইবার সময়। আগে যে আলু কিতা করা অইছিল, এগুলার এখন কিতা করে মাখানি অইছে। এখন পিয়াজ, মরিচ, ধনিয়া দেওয়া অইবো। দিয়া এগুলো ভালা টিকে মিক্স করাইব, করাইয়া আলু চপ বানাই দিব। মশলা পাউডার সকলতা লবণ, মরিচ, হলুদ, জিরা, সকলতা থুড়া থুড়া দেওয়া অইলো। এখন এগুলো মাখাই নিব। থুড়া চিকেন। থুড়া চিকেন ফ্রাই করিয়া দেওয়া অইলো। আলু and chicken chop অই যাবো এটা। বাদে এগুলারে গুল্লা করি করি আর বেডগামর মাঝে লাগাইবা, নায় নি? বেডগামর মাঝে লাগাই লাগাই ছাড়া অইবো ইনশাআল্লাহ। আমরা লাইটটি করি আর ইফতারর সকলতা রেডি করা আরম্ভ অই গেছে। ইফতার টাইম আর মাত্র 20 মিনিট আছে। লাচ্ছি করার লাগি এগুলো ভাইজিয়া করমু, দুধ গরম করছি। খিচুড়ি তো এখনই করা অইছে, কারণ আখনি তো দেখছেন, আখনি অলরেডি বানানি অইছে। চানা অলরেডি রেডি অই গেছে। আর আমার ফ্রেন্ড একজন আইনা ইফতার দিছইন থুড়া, এটা অইলো গিয়া তোমার চটপটি কয় ইটারে, খুব জালে মনে চটপটি, খাইতে খুব ভালা অইবো। এরপরে তাইন আইনা দিছইন আরো এটা চানা ভাজি, একটু ডিফারেন্ট স্টাইলর চানা ভাজি দেখতা পাররা। আর বিরিয়ানি একটা, আজকে খুব বেশি ইফতার অইবো, বিরিয়ানি একটা তাইন আইনা দিছইন, এটা অইবো বাদাম, এটা গরম করি ইফতারর সময়। এন্ডা বিরিয়ানি করছইন। তো আমরা হঠাৎ করি প্ল্যান অই গেছে আমার, হালিয়ে আইবা, ভাইরা আইবা, হালে একজন আইবা। তো এর লাগি একটু অতিরিক্ত করা অইছে সকলতা। আলহামদুলিল্লাহ, দেখাইমু ইনশাআল্লাহ সকলতা শেষ অইয়া হারলে। জাজাকাল্লাহ। এটা এন্ডা। লইলাও, লইলাও, তুমি লইলাও। اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. কিতা কিতা রইছে দেখো। وحب رسولك وحب من يحبك وحب العمل الذي يقربنا إلى حبك يا حي يا قيوم برحمتك نستغيث. أصلح لنا شأننا كله ولا تكلنا إلى أنفسنا طرفة عين.